เจ้า 30 ได้ยังก็ใจ๋นี่ เจ้าจะไปปุ้นแหละ โอ้ ดู ตัว อี้กะ ใจ๋ยังอี้กะเนาะ ใจ๋เกินร้อย เจ้า ใจ๋ก็กึ๊ดอยู่ปุ้นน่ะ ลองไปบ่ได้ มันเหมือนกระจายนี่ ใจ๋ละ ก็ไปจ้างหยังก็บ่เนี่ย เนี่ย โอ้ ถ้าไทยแม่มาไทยจะสานถืมเก่งอะ สานถืมนี่เนาะ เออ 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 คงจะได้อยู่ เออ ส่งก๋ำลังใจ๋มาก็ดีแล้ว ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า แต่วันตี้นั่นเจ้ายังไปอยู่เจ้า เจ้า อ่ะ มาหากั๋นเนาะ สาธุเจ้า สาธุ สาธุ โอ้ ศรัทธามีก๋ำลังใจ๋แล้ว อี่แม่ไปกาอีกเนาะ เออ อ้าว ศรัทธาญาติโยม สาธุ พระอาจารย์ฟังอยู่เน่อ ฟังอยู่เจ้า ชัดเจนดี เป๋นก๋ำลังใจ๋ โอ้ ก็เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเน่อ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจารย์ อันนี้แม่พิสมัยนะ เขื่อนคำแสน เจ้า แม่อันโอนไปตังไลน์พระอาจารย์ตะกี้นี่เลยเจ้า พออันผูกแม่จะไปเจียงใหม่กี่วันบ่ฮู้เนี่ยเจ้า อ๋อเหรอ ไปเยี่ยมยังนี่ ก็ไปส่งคนเฒ่าก่อนจะไป อี่ป้อกะ ไปนักเจ้า เออ เออ เป๋นก๋ำลังใจ๋กั๋นเนาะ ไปกี่วันบ่ฮู้เนี่ย แม่ก็โอนไปหื้อแล้วเน่อ เออ เจ้า แม่พิสมัยเขื่อนคำแสนเนาะ เจ้า เจ้า เอ๊ะ อันคนละลายกับแม่บัวลอยล่ะ เจ้า อันนี้คนละลาย แม่เอาไปประมาณ 5 โมงเนี่ยเจ้า อ๋อ เจ้า เจ้า แม่พิสมัยเนาะ เจ้า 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 สองคนก็แม่ทราบเลยเจ้า อ๋อ เจ้า อี่แม่ เออ เดี๋ยวจะไปอ่านในไลน์ เดี๋ยวจะไปอ่านในไลน์นะ เจ้า สาธุ สาธุเจ้า สาธุ บุญฮักษาอี่แม่อี่ป้อตวยเน่อ เป๋นก๋ำลังใจ๋หื้ออี่ป้อตวยเจ้า เจ้า สาธุ เจ้า สาธุ สาธุ 3807 ครับ มหาสมชาตินะครับ เออ แม่นแล้วครับ ครับ อันนี้จากหลวงพ่อนรงค์วัดประตูต้นผึ้งนะครับ โอ้โห หลวงพ่อ เอาน้ำไปให้ไว้ 103 แพ็คนะครับ โอ้ 103 แพ็ค หลวงพ่อนรงค์ สาธุ สาธุ ครับ เออ กราบใน ผู้หญิงที่เขาดูแลอยู่ฝากบอก ไม่ได้บอกนะครับ อ๋อ เออ เออ คุณโยมจุฑามาศ เดชประทุมเนาะ เออ จ้ะ จ้ะ ทำอะไรอยู่ครับ เออ ท่าน พอดีท่านไม่ค่อยได้เจอกันน่ะ หลวงพ่อ อ๋อ ครับ ครับ ครับผม กราบในเมตตาหลวงพ่อครับ ครับ มาแล้ว มาแล้วครับผม ถวายความเคารพครับ หลวงพ่อนรงค์มาแล้ว เปิ้นเอามาหื้อแล้วอีก ตะกี้ว่าถ้าจะมา เปิ้นเอามาแล้ว ศรัทธาเนาะ หลวงพ่อนรงค์ ประภากโร หลวงป้อ อู้ เปิ้นใจ๋บุญ เป๋นเศรษฐีใจ๋บุญเนาะ ใจ๋บุญ อันทุกครั้งนะ ตี้มีงานตี้วัดบรรพตสถิตนี่ อี่ป้อเปิ้นจะเอาน้ำมา 100 กว่าแพ็ค 100 กว่าแพ็ค 103 แพ็คอะเนาะ ครั้งนี้ 103 แพ็ค อนุโมทนาบุญเน่อหลวงป้อเนาะ ครูบาอาจารย์ ท่านอาจารย์พระมหานพดล สุวรรณเมธี มีก๋ำลังใจ๋แน่นหนาแล้ว มีแต่คนจ้วย ทีแรกว่าจะซื้อน้ำสักเต้าใดอี้นะ ก็บอกอาจารย์ว่า อาจารย์ บ่ซื้อเตื้ออี้นะ ถ้ามันปอตี๋รถไปก็ยังตัน ท่านอาจารย์ บ่าเดี่ยวจะวัดใจ๋ศรัทธาผ่อกั๋นเนาะ เออ ผ่อบุญอาจารย์ว่าจะมาเต้าใด โอ้ บ่าเดี่ยวนี้มาลึบๆ แล้วเน่อ น้ำเนาะ ก็กึ๊ดว่าคงจะเพียงพอละ ศรัทธาญาติโยม วันหน้าวันต๋า ถ้าเสร็จก๋านเสร็จงาน ถ้าเกิด โอ้ มันปอมันกุ้มนะ ก็จะได้เอาไปจ้วยตี้อื่นพ่อง แต่ถ้ามันบ่ปอก็จะไปซื้อไปหาเอา เพราะศรัทธาญาติโยมเปิ้นก็ฮ้อมมาหลายอย่าง บางคนถวายปัจจัยมา แล้วแต่ท่านอาจารย์จะเอาไปเยียะหยังเต๊อะเยียะ เฮาก็เอาไปซื้อน้ำซื้อท่าอย่างอี้ก็ได้ ศรัทธา อันใดขาดก็เอาไปเติมเอาเนาะ ต้องขอขอบคุณทุกท่านทุกคนเป๋นก๋ำลังใจ๋เน่อ ใผว่างก็มาแอ่วหาเน่อ เอามีดมาตวยเหีย เอาเสียมมาตวยเหียก็ได้ เอามีดมาตวยเหียนะ มาจ้วยกั๋นเยียะก๋านป๊อกๆ แป๊กๆ อู้จ๋ากั๋นไปเนาะ ม่วนนานสันเล้า วันนี้ก็ อู้ ศรัทธา หันศรัทธาญาติโยมเปิ้นมาแล้วมันมีก๋ำลังใจ๋ จริงๆ แล้วบอกตรงๆ ว่าสุขภาพบ่ดีนะช่วงนี้ เดินทางล้ำไปแล้วก็ตะคืนนี้ก็บ่ได้นอนดีอะศรัทธา สวดมนต์เสร็จก็ดึกแล้วเนาะ ดึกพอจะ 5 ทุ่ม 4 ทุ่ม 5 ทุ่มอะ 5 ทุ่มเสร็จก็ไปพักผ่อน พักผ่อนตี 3 ก็ตื่น ตื่นมาก็ มาสวดอันเบิกเนตรแถม ก็บ่ได้พักดีเนาะ มาปะ ตี้แรกว่าจะจ้วยเปิ้น พอตี้อันกวนข้าวติ๊บเลยบ่จ้วยสักกำอะ ไปนอน ไปนอนได้ประมาณชั่วโมง ชั่วโมงปลายก็ตื่นมา ทำหื้อวันนี้สะโหลสะเหลเจ็บหัวตั้งแต่เจ๊ามา อาศัยยา เอา กิ๋นยาไป ถ้าบังคับอย่างอี้ก็บ่ไหวศรัทธา ถ้านอนพักเหียก็งาน คือนอนบ่หลับอะเนาะ บอกตรงๆ ว่านอนบ่หลับ เพราะงานตังหน้ามันเร่ง มันเร่งตี้จะต้องทำหื้อรวดเร็ว วันนี้ก็เดี๋ยวออกรายก๋านนี่ก็ไปแต๊บๆ แหม บ่เยียะก๋านแหมสักชั่วโมง 2 ชั่วโมงเนาะ หื้อเดินหน้าไปแหมสักหน่อย ก็ยังแควน เอาละศรัทธาญาติโยมเนาะ เวลาหมด หมดเวลา ขออำนวยปอนหื้อต้านตังหลายได้อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง